అధ్యక్షుడిగా కుర్దూస్ పార్టీ కట్టి వర్గం ఉన్నటువంటి వాళ్ళు ఆల్రెడీ మన పార్టీ నుంచి మన సైడ్ నుంచి కూడా కొందరు వెళ్ళిపోయి అవతల పార్టీలు చేస్తున్నారు. కాబట్టి మనం కూడా ఇక్కడ స్ట్రాంగ్గా బలంగా ఒక వర్గానికి ఒక వర్గ నాయకుడికి స్ట్రాంగ్గా సపోర్ట్ చేస్తే తనకున్నటువంటి బలమైనటువంటి వర్గంతో ఇంకా మిగిలిన వాటాల్లో కూడా అందరికీ ధైర్యాన్ని ఇస్తూ మిగిలినటువంటి వాళ్ళందరూ కూడా కలుపుకొని పోయే విధంగా ముందుకు పోవాలనుకుంటున్న ఉద్దేశంతో అందరూ కూడా కలిసి ఉద్దేశంతో గుర్తూసి మేము డిక్లేర్ చేస్తా ఉన్నాము. ఒక 3-4 రోజుల్లో ఫస్ట్ వీక్లోనే మన మండల పార్టీ అధ్యక్షుడిని మిగిలిన కొన్ని జిల్లా కమిటీలు కూడా ఉన్నాయి, కొన్ని జిల్లా పోస్టులు కూడా ఉన్నాయి. ఇవన్నీ కూడా ఈ 4-5 రోజుల్లోనే పూర్తి చేస్తాం. నమస్కారం. ఈ రోజున తెలుగుదేశం పార్టీ మండల సమావేశానికి ముఖ్య అతిథిగా వచ్చేసిన గంధలారెడ్డి గారు మీటింగ్ సందర్భంగా మాట్లాడిన కార్యకర్తలందరితో కలిసిన తర్వాత నాకు వదిలిపట్టణం అధ్యక్షులుగా ఎన్నుకోవడం జరిగింది. ఆ ఎన్నుకోవడం జరగడంలో నేను గంధలారెడ్డికి మా కుటుంబం తరఫు నుంచి, మా ముస్లిం సోదరుల నుంచి, అందరి తరఫు నుంచి గంధలారెడ్డి గారికి చేతులెత్తి నమస్కరించి చూద్దాం. గంధలారెడ్డి గారు మా మీద నమ్మకంగా అధ్యక్షుడు చేసినందుకు నేను పార్టీని బలోపేతం చేస్తూ ప్రతి ఒక్క కార్యకర్తకి ఎక్కడైనా కానీ అన్యాయం జరిగితే ముందుండి పని చేస్తామని చెప్పి నేను వీడియో ముందు తెలియజేసుకుంటూ నమస్కరిస్తున్నాను. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. రెగ్యులర్ నోటిఫికేషన్స్ కోసం బెల్ బటన్ని ప్రెస్ చేయండి.